안녕하세요. 발품의 여왕 김미영 팀장입니다. 오늘 영상으로 소개해드릴 아파트는요, 우리나라 전국 최저 분양가로 공급 중에 있는 17평 기준 아파트 한 채 총 분양가 5,300만원으로 줍줍할 수 있는 상품이고요. 해당 아파트 단지 앞에 위치하고 있는 임성지구에는 약 9,000세대의 대규모 도시개발 사업이 드디어 올해 첫 삽을 뜰 예정으로 더욱 주목을 받고 있는 현장입니다. 특히 이 임성지구 내에는 호남고속철도 임성리역이 예정되어 있어 그에 따른 높은 수혜를 기대하고 있습니다. 지금부터 영상으로 소개해드릴 목포 근하 희망타운 아파트는요, 전라남도 목포시 대항동 75-18번지에 위치하여 지상 최대 15층 높이 규모 9개 동 총 958세대로 구성이 되어 있고요. 아파트 크기로는 17평, 21평, 24평, 그리고 26평 이렇게 총 4가지 크기로 설계가 되어 있습니다. 그리고 해당 아파트는 2000년도 준공을 마치고 그동안 쭉 임대로 사용하다가 최근 분양으로 전환되는 세대를 선착순으로 공급 중에 있습니다. 이 해당 아파트는 편의시설들이 입점되어 있는 단지 내 상가를 비롯해서 단지 바로 앞으로는 롯데슈퍼, 식당, 편의점, 학원 등이 입점해 영업 중에 있으며, 그리고 단지 앞으로는 또 버스정류장이 위치하고 있어 대중교통 이용 또한 매우 편리합니다. 그리고 해당 아파트에서 차량 5분 정도만 이동하시면 우리나라에서 갈치낚시로 매우 유명한 항구가 인접해 있으며 10분 안으로는 또 이마트, 홈플러스, 롯데아울렛, 재래시장, 국립목포병원, 그리고 항구도시 목포의 핫플레이스인 평화광장과 버스터미널 등의 풍부한 생활 인프라가 잘 갖춰져 있습니다. 그리고 이 해당 아파트 단지 가까이에는 또 대항 일반 산업단지, 삽진 일반 산업단지, 세라믹 일반 산업단지, 그리고 산정 농공단지 등 다수의 산업단지가 밀집되어 있어 일자리가 매우 풍부하고 그에 따른 임대 수요도 많아 실거주뿐만 아니라 월세 또는 전세를 위한 소액 부동산 투자로 보셔도 좋을 것 같습니다. 거기에 더해 서두에서도 잠깐 말씀드린 것처럼 아파트 단지 인근에는 총 사업비 6천억 원, 계획인구 2만 명 이상의 약 9,000세대 규모의 임성지구 도시개발 사업이 드디어 올해 첫 삽을 뜰 예정이며, 해당 지구 내에는 또 호남고속철도 임성리역이 예정되어 있어 전국 사통팔달 교통망을 더욱 가까이에서 이용할 수가 있게 될 예정에 있습니다. 기타 그 밖에 더 자세한 내용들은 영상 바로 아래에 있는 더보기란을 살펴봐 주시고요. 모델하우스 방문 및 분양가 문의는 영상 오른쪽 상단의 전화번호로 문의해 주시면 감사하겠습니다. 그럼 내부 영상 바로 이어가도록 하겠습니다. 영상 끝까지 시청 부탁드리며 오늘도 행복한 하루 보내세요.